예, 다시 마이크로비트 하드웨어 쪽으로 왔습니다. 자, 건전지 연결됐고 아까 만들어 놓은 거 있죠? 예, 거기에다가 코딩 한 걸 마이크로비트 하드웨어 쪽으로 옮겨 보냈습니다. 이번 제대로 작동을 하는지 확인을 해야겠죠? 예. 자, 일단 아까 코딩을 어떻게 했냐면 A 버튼을 누르면 1로 표시가 되고 B 버튼을 누르면 2로 표시가 되고 A, B와 A, B를 동시에 누르면 선풍기가 멈추는 걸 확인을 했습니다. 자, 이제 제대로 작동하는지 볼게요. 선생님 먼저 테스트를 해봤는데 지난 시간에 했던 거는 여기를 USB 단자를 연결해서 컴퓨터에 연결을 해야지 전원 공급이 원활했는데 선풍기는 이 배터리만 있어도 충분합니다. 컴퓨터 선은 빼도 돼요. 자, 켜보겠습니다. 자, 켰더니 일단 아무 뭐 표시도 나오지 않고 이쪽에 빨간색 불만 들어왔습니다. 자, 잘 작동을 할까 확인해 봅시다. A 누르면 약하게 잘 돌아갑니다. 자, 여기 1이라고 좀 조금 밝아서 1이라고 지금 표시되죠? 1단계입니다. 자, 그리고 B를 눌러볼까요? B 2라고 표시됐습니다. 조금 너무 밝아서 2 보입니까? 2로 표시되어 있게 보입니다. 속도도 빨라졌어요. 이렇게 하니까 좀 더 잘 보이네. 자, 다시 1로 가볼까요? 1. 속도가 확 느려졌습니다. 자, 선생님이 이거 해봤는데 살짝 해도 고무 같은 재질로 만들어져서 날개가 그렇게 뭐 아프진 않습니다. 더울 때 좀 이렇게 얼굴에 갖다 대면서 이렇게 좀 시원하게 할 수 있을 것 같습니다. 자, 2단계. 땀이 났어요. 더워요. 2단계. 자, 이번 멈춰볼까요? A, B를 동시에 누르면 꺼지면서 0이라고 표시가 납니다. 보이나요? 0. 0이라고 조금 밝게 보이죠? 다시 1단계. 2단계. 2단계. 1단계. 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 2단계. 끄기. 여기에 여러분들 집에 있는 선풍기 보면 보통 1, 2, 3단계 돼 있잖아요. 1, 2, 3단계 돼 있고 타이머도 있습니다. 타이머도 구현해 볼 수 있을까? 그리고 끄는 거 있고 세 가지가 가능하죠. 1단계, 2단계 끄는 거. 만약에 버튼이 하나만 더 있으면 3단계도 가능하겠네요. 그죠? 그쵸? 아니면 빛의 양을 가지고 저번 시간에 광 센서 이용했잖아요. 빛의 세기에 따라서 이 선풍기의 속도를 조절할 수도 있겠죠. 얼마에서 빛의 세기가 얼마에서 얼마 사이는 뭐 400, 얼마에서 얼마 사이는 뭐 800, 얼마에서 얼마 사이는 뭐 1000, 이런 식으로 조절이 가능할 겁니다. 이게 선풍기가 매우 간단한 거예요. 만들기가 너무 쉽겠죠. 모터만 좋으면 그리고 이 날개 이 각도라든지 모양이 회사마다 조금씩 달라요. 그것만 조절하면 됩니다. 코딩은 소프트웨어는 너무나 쉬워요. 자, 오늘 여기까지입니다. 여러분들 시간이 된다면 이 버튼 누르는 거 말고 광 센서 가지고 저번에 했던 광 센서 가지고 더 재밌는 형태로 만들어 봐도 됩니다. 자, 그리고 이렇게만 두면 이제 조금 볼품이 없잖아요. 그러면 집에 혹시 레고가 있으면 레고로 얘 마이크로비트와 엣지 센서를 감싸세요. 모양을 만들어 가지고 이런 모양을 만들어 가지고 그리고 그 옆에다가 건전지까지 이렇게 딱 들어갈 수 있게 만들고 여기를 이제 레고로 딱 감싸고 그쵸? 그래가지고 얘를 숨긴 다음에 얘 선풍기를 어떻게 좀 고정을 시킬 수 있는 방법이 있을까요? 고정시켜 놓고 이 버튼을 누르면 얘가 돌아갈 수 있게 선풍기가 돌아갈 수 있게도 만들 수가 있겠죠. 뭐 어려운 코딩이 아니라서
아마 쉽게 할 수 있을 겁니다. 만약에 학교에서 여러분들이 선생님하고 같이 했으면 레고 조각 좀 가져와 가지고 같이 해볼 수 있었을 텐데 조금 아쉽습니다. 집에서 할 때는 소프트웨어에 조금 초점을 맞춰서 연습을 해보기 바랍니다. 자, 오늘은 여기까지입니다. 수고하셨습니다.